សួស្តីលោកអ្នកនាងមនស្ដាប់វត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំសូមជូនកម្មវិធីផ្សាយរបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃសៅរ៍ពីកើតខែផល្គុនឆ្នាំរកានៅបស័កព្រះសករាជ2561ត្រូវនៅថ្ងៃទី17ខែកុម្ភៈគ្រិស្តសករាជ2018លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ភាគបន្តនៃបទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនឹងលោកហ៊ីណននៅប្រទេសបេសិកជជែកគ្នាស្ដីពីវិធីសាស្ត្រក្នុងការរំដោះទឹកដីខ្មែរចេញពីកណ្ដាប់ដៃប្រទេសវៀតណាមនិងចិនតាមដោយនាយទីសិភើខ្មែរគុកគ្មានអាគារនិពន្ធដោយលោកកឹមមាសកុយអានជូនស្ដាប់ដោយលោកសានសវិតតមកមាននាយទីតន្ត្រីប្រចាំថ្ងៃសាររៀបរៀងដោយអ្នកស្រីខមុំរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាយទីទស្សនៈលោកបណ្ឌិតកែវលីរៀបរៀងដោយលោកជាតិហងសាចា៎ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាគបន្តនៃបទសម្ភាសន៍រវាងលោកថាច់ពីយ៉ានៅប្រទេសបារាំងនិងលោកហ៊ីណនអតីតសកម្មជនគណៈបក្សសង្គ្រោះជាតិនៅប្រទេសបេសិកជជែកគ្នាស្ដីពីវិធីរំដោះប្រទេសកម្ពុជាចេញពីកណ្ដាប់ដៃចិននិងយួនដែលកំពុងតែបង្ហូរជនជាតិរបស់ខ្លួនចូលមករស់នៅក្នុងប្រទេសកម្ពុជាចា៎សូមអញ្ជើញស្ដាប់ដូចតទៅដំណោះស្រាយទី2ល្អទៀតបាទយើងអាចធ្វើបាននេះសម្រាប់ថាទី2ហ្នឹងគឺថាទីកម្លាំងមួយជាកម្លាំងមួយស៊ូណាមីហ្នឹងមានប្រសាសន៍ហ្នឹងត្រឹមត្រូវខ្ញុំអាចពិតទាំងមូលទាំងស្រុកហ្នឹងបងហើយដល់នេះខ្ញុំថាកម្លាំងស៊ូណាមីពីព្រោះជាអំណាចថឹកទៅលើប្រជាពលរដ្ឋខ្មែរយើងប្រជាពលរដ្ឋខ្មែរយើងកាត់ទុកមិនសុខចិត្តដូចមានប្រសាសន៍បំពេញអញ្ចឹងគឺយើងកុំចេញទៅធ្វើការយើងទិញស្បៀងអាហារទុកក្នុងផ្ទះរយៈពេល3ឬ4អាទិត្យទាំងទៅកុំចេញធ្វើការនៅក្នុងផ្ទះហើយយើងគោះឈ្មោះទូងស្គរទៅអន្តរជាតិគេមើលគេថាហេតុអីបានជាខ្មែរមិនព្រមចេញធ្វើការដូចជាអសកម្មក្នុងសង្គមខ្មែរទាំងមូលយើងធ្វើបានតែយើងធ្វើបានមិនធ្វើមិនបានទេហើយដើម្បីសរបញ្ជាក់ថាអ្វីអ្វីដែលអន្តរជាតិលោកខាងលិចក្តីលើអរុបក្តីបាទអាមេរិកកាំងដីសហរដ្ឋអាមេរិកក្តីឬលោកអឺរ៉ុបក្តីដែលដាក់ទុនកម្មសេដ្ឋកិច្ចទៅលើគណបកប្រជាជនកម្ពុជាយួនបង្កើតហើយដែលមានហ៊ុនសែនទាបាញ់សកេងជាអនុវត្តនោះគឺត្រឹមត្រូវហើយបាទគឺខ្មែរយើងទាំងអស់គ្នាគឺថាមិនធ្វើដល់នោះធ្វើពីការដូចលោកមានប្រសិទ្ធភាពមានប្រសាសន៍បំពេញចឹងបង្ហាញសកម្មភាពឲ្យឃើញថាមិនកាត់ទុកមិនសុខចិត្តទៅនឹងឯងដឹកនាំសម័យហ្នឹង38ឆ្នាំហើយបាទអំណាចទៅលើខ្ញុំណាស់អំណាចលើខ្ញុំខ្ញុំបោះឲ្យអ្នកឯងជាប់ឬត្រាក់លើខ្ញុំអ្នកឯងមិនមែនមកដឹកនាំដល់យូរវែងហើយមកធ្វើបាបខ្ញុំនោះទេហើយក៏មានចៃនៅអង្គការសិទ្ធិជាតិទៀតសិទ្ធិមនុស្សបាទសិទ្ធិមនុស្សបាទអាចកំណត់មានសិទ្ធិសេរីភាពធ្វើបានទាំងអស់ដូចថាគាត់បង្ហាញឲ្យឃើញនឹងមួយទៀតគាត់បង្ហាញទៀតថាអ្វីដែលបងប្អូនយើងនៅឯនេះសមុទ្រនៅអាមេរិកនៅអាមេរិកនៅកាណាដានៅអូស្ត្រាលីនៅអឺរ៉ុបហ្នឹងដែលបានធ្វើបកកម្មជានិច្ចការថ្កល់ទោសគណៈបកប្រជាជនកម្ពុជាយូរបង្កើតហើយដែលមានរបបឌីតឆានទាបាញ់សខេងហ៊ុនសែនជាអាវុធហ្នឹងគឺមិនត្រឹមត្រូវទេបាទយើងថ្កល់ទោសបាទដូច្នេះយើងគ្រប់ត្រួតទាំងអស់បងប្អូននៅខាងនេះហ្នឹងនឹងសោកបញ្ជាក់ឲ្យឃើញថាខ្មែរខាងក្នុងប្រទេសនិងកៅប្រទេសគឺឯកភាពគ្នាសាមគ្គីគ្នាពេលនឹងហើយដែលយើងបង្ហាញបាទត្រឹមត្រូវទៀតត្រឹមត្រូវមែនតើហើយខ្ញុំសាឡើងវិញទៀតមជ្ឈបាយដោះស្រាយបញ្ហាទី1បានមិញហ្នឹងរឿងបញ្ហាបែរមកក្រោយទី1ហ្នឹងគឺថាយុវកម្មករបាទកម្មការនីដែលមិនធ្វើការក្នុងមួយថ្ងៃតើអាចិនពេកាំងសូមមកទោះខ្ញុំថាចិនពេកាំងហ្នឹងហើយនឹងយូរហ្នឹងគឺថាខាត់លុយអស់ប្រមាណពាន់លានក្នុងមួយថ្ងៃប្រមាណរយលានក្នុងមួយថ្ងៃមិនពាន់ទេបាទប្រមាណរយលានក្នុងមួយថ្ងៃហើយបើស្នាជាឈប់ក្នុងរយៈពេល4អាទិត្យទៀតខ្ញុំថាខ្ទង់ជាអាចឡើងដល់ពាន់លានបានបាទខ្ញុំសូមបន្ថែមប៉ុណ្្នឹងទៀតសូមអនុញ្ញាតសូមលោកស្រីទី2បាទហើយយើង
ำนักสายที่ไปได้จมก็คือยังสำนักสายนึงเวียนลังคลังลังคลังลังสำนักสายที่ไปก็คือยังน้อมไปเชียร์เชียร์ดังนักโกยึงนักนงสกิดโปรยึงมันหนึ่งปานสำนักสายดังนี้คือยึงนักเราสกไปยึงปานฟื้นให้กอมโตรอันแรกเชียร์แต่กี้ปานปกปลตัวยืนนะเลยนะยืนเรานั่งยืนเต้าเด็กเนี่ยขนมรกนั่งยืนเต้าแต่เงือบล้างถึงออกนี่ให้เรายืนอัดยันจมเลือดไอ้เก่าไปหนึ่งเด็กว่ายืนมันเรื่อว่ายืนมันเงือบก็สลับว่ายืนเงือบเท่าเมียนสลับไอ้เมียนรกยังให้บานเตะดำนักสายที่ใบนั่งยืนหนึ่งน้อมไปจีจียืนจังนักก็รูปรวมขี้เรื่อยยกนะยืนรอไอ้นามุยยกแค่นามวยยังยังไปกายยกแค่นามวยแต่ยังหนักเนี่ยใครกัญญาหรือใครตกลาหรือใครวิจิกาน้องชั้นปีปอนเราคงไปนี่ยกแค่นามวยไปมวยเทียบยังรึไงรึไงนามวยน้องแค่ลูกน้องแค่ได้ยังเจอรึใครปีดอกมวยหรือใครปีของไปไปน้องแค่มวยนั่นไปยังเจ็งอยู่แต่หายไปนั่นเจ็งอยู่แต่หายยังน้องแค่มวยนู้ยืนหนึ่งเรื่องมองเตี้ยตามองกับใบพฤกษ์หรือก็มองระดับปีหรือมองระดับใบยืนเจ้งเดินมาคนเดียวมองเดินมาคนเดียวไอ้จังหวะพยพรำแค่ตรงนั้นดำใบยืนได้เจ้งหายยืนหนึ่งตัวจึงพอลมุกหนึ่งเตี้ยมเตี้ยไอ้ลูกคนแทนเตี้ยบังหนึ่งสอกเข่งจ่อเจ้งเตี้ยมนายเราเยื่ออัดตัวโยบานทีเราเยื่อดอก่อเอ๋ยทางไหนทื่อบาปยมเราเยื่อตกไหนนี้ยังเคยไงยกดีทีเยื่อออกนั่นไงมันไปบ่ารายรับนี่นึงเยื่อตั้งครบครบนี่ไงเยื่อเจียมมาจักเจียมเมย์ทั้งหมดนี่นั่นทำไปจิ้งเดอทั้งหมดนี่นั่นทำไปคือปลายกาไอ้นั่นจิ้งเดอตามเราก็ตุกตุกเจ็ดอ่อยลูกอ่อยคุณแซนเตียบบังต่อเคียงจดเจงเตียบนายรบกัดปืนขบยิงอ๊อกติดออกตีมันอ่อยตกตีตะลือยุนฮานอยเป็นไปกังตะลุกยินยบยังไม่แต่บ้าชมไอจะเพียบลูกประเชษจะชมส่งไอจะเพียบแต่งส่งจำนวนสมบัติสายตีใบนั้นคือท่าเจียกำลังคลั่งหรอให้เจียแล้วปจิปรักมาเยอะมาพยายามแค่เจงหมอต่างอ่อนนั่นคือโลกบานปราศทิศไรเพียบเจียมจัดตึ้งจัดได้เนี่ยจำเตอร์แมนแต่ทัวร์แบบนี้ดับล็อกสไลด์ตีใบนั่งซ้ำซ้อมเติมนึงโกรย์คางทบงแต่ชมบานไตปกินจะบีบจูนบองโอนยืงคำไปสมเพียจมวยโลกไฮวันชอนนั่งโกรย์คางทบงก็เธอบ้านเนี่ยคือกำหนดย่อไงสายเมาหมู่จังเตอร์เมาหนามหมู่จะเมาจะนับไปหลิงยี่กี่เมาจังไปเธอกาหมอมองดับผมเปิลจังตือกันเตียนจกมอต่างอ๋อคือเนี้ยที่ส้มอ้อยปะเทียนใส่ปะเทียนเนี้ยใส่ใส่นึกก็ส้มอ้อยจกจังปีลำไหนเตียนเตี้ยจังละกี่ทอร์โรเป้ไงใส่เมื่อจุบจุ่มคือเนี้ยที่มวยนั่งใส่เตยที่มวยเหมือนใส่เมียนประมาณน่ะที่ปีก็อัดเมียนประมาณกันแต่จานเตยที่บังพอดมาดามปะเทียนใส่ใส่นึกได้จากนั้นเลยถ่ายทะลุชั่งปีปอนดับประมาณปีนึงก็ตะใบแต่ชกจกรับนายจะบอกกดนั่งจับนายก็แค่ดับช้ำปีปอดดับปรำปีสติบานสกเรธาปีใครมุนันนัดจับอันนัดบ่นั่งเกิดเธอบานไอ้จะสู้จังบัดเธอจังกูเรียงทั้งทบงเธอบานแต่หลบปฏิจจาจำนายไอ้ขมายยืนเติมเหมือนกาเต้ยูนกับมันยืนเฮ้ยนี่อันนั้นก็หลบปฏิจจาชายทำไมเป็นแล้วจะเจ๊งมาหมดไปปรำแค่อะไรเช่นอย่างวิบังเนี่ยเหมือนมันขมายสำหรับบังขมายคือยุดบังขมายมาตาลุปิพิจารณาชาวธรรมจึงมาจำพวกนั้นคือฉบับวานาการนาตียืงไอ้กระเทียบเนี่ยตั้งนะก่อคือยืงเช่นไงอันปนยังชื่อทางการยืงเช่นจันยังบุกเตวีเยอะปั่นปันบาวีปั่นว่าเส้นเจ็ดตอกนึงวิบังคือโดยลูกเมียงทายยังคือมันแมนตอกมาเลยคือเจ็ดตอกอยู่จำเติมเนี่ยอันแรกที่ปีมันเลวเสียมอย่างไอยมเฮียนยีนี่ก็แมนยมเจียมมีน้องมา
tôi hỏi sắp nè chúng tôi chung chung biết bằng dân và dương mình cọc cái này thì có dương ở đâu sắp và dương miên sạc xây rô cứ cầm chìa cọng chồng ba liêu sắp ngay nâng để sạc xây rô trong bóng không phải dương dù là thả dương đâm nọc sai đi chứ đâm nọc sai đâm bay dương ra xa nó áp tắc nhằm chiếc dương nhằm chiếc dương bờ phùng nô tê cứ dương nâu để chăm để đó ngày sắp dân ngư dân tôi cũng hốc nông của vật ở xa dân chỉ chết mẹ hơi ca sắp nhưng bởi sinh chỉ dương sốc tôi muốn mà tết nghiệp lắng đôi lúc nhà mình tất cả mấy nhà nâu nâu có đề cái thua bàn rừng ấy này mẹ dân thương bàn này chả dạ bà tìm môi này tổ dương có miên cái mốc là bay nông ca cà phía tức đây ở bàn nơi mà rồi phải xong vui tôn xam xa trăm lô mẹ phá la sắp ngày này bố và dương mơ phá vật ta môn sắp vật đi đọc bay từ dương nâu phải chia đi chia chân khám ai dương nơi trời mà liên lại nạn này và nơi dương chè rút ruông khá nha cắt tay cắt chương dùn tiền chạm chánh ở những bàn ra xa tức đầy dương mà nó dừng rồi nâu tầng ngày hay mấy bàn dương sắp ngày mới có dương đi hồi khi tâm lập dương lại học rồi khi do tức đầy dương đôi chạy chấm ba đôi liêu đôi cầm dương còn tiền nít kia như bọc nhọc hồi mùi tiết dương cho đó tâm lập sai tí buồn nè chồng quyết cứ thả dương trâu nôm khía và mai và mô là chế thạc đi ca làm bay bằng cơ bọc chú chú trong xí sơ mùi sọc sai chế sơ cơ sọc sai chế sơ cơ mà thay bay đòn mà đòn bị mong anh chẳng tôi chế chú chú mai thì phốp lúc là bỏ lúc sơ vứt em sai sọc ngay đi đâu có nồng sọc làm bay ôi nhìn ca rút luôn khía lớn hơi nâng sóc tay thì à vây cắt tập cánh ấy à vây khắc để dương chìa phô lô rắc trở thử nằm bây rộng đọc trong cốt chiếc dương ở bàn tâm phê bình liệt mà ta lúc nguyên như bà lấy chui phần thêm tiết bà nhà hà tí buồn tâm lọc sai tí buồn đi trở thử việc tích với coi gian là tổng chơi mà bà ọ quân lục kịch chí cha lục nọ sai tí buồn nó cứ thà sầm khăn đó điểm sầm khăn đó đại khiếm chuẩn bị lục vị chia bà mấy nó còn lại thằng tháp bồn nó chọn chiếc bò kia cho nó kia hiền thưa phần nữa kia miết bị chia tập tài kia bàn chậm lại dỡ nó vừa thôn chiên còn lại thằng tháp bồn tự tiết thôn trong chậm lại nè trong chậm lại tập tài tham ai dỡ nó việc cầm nấm anh này cùng dùng bài thay được bò yun hà nội hay nứng chậm ngày nứng chấn làm hộ chấn bị cắn trâu gặp được tất cần thọ tiệt bà cua bà rắm cua phay mình tiền việc thôn chiên còn lại thằng tháp bồn tiệt đôi chai ca là dương ngược lại nứng cứ xong xóp cứ tâm tư tầm lòng cái xu thà thằng ngọt thằng hài lục bây giờ lực ấn ngọt cho thằng chúng ta bật tế kế bằng dễ mệnh tên vô thì họ chết đại nhưng vô thì họ bật tế chân bê càng lục phê chia trà nơi sừng khiêm lục tí bì mà nó sẽ tung lên chân cái chiếc chú khiến nó lục và chú khiến đòi rộng bọc sừng khiêm đòi rộng bọc mũi lục sừng cung thì giống mũi lục mũi thôn thì giống chân cái chuyện nó mua thông này dùng chẳng này ai mà sẽ tốn cứ sẵn cung này giống rồi cung này dùng thì chua cho mỗi khi chắc băng cho mỗi khi đòi khơi chân cái chuyện hay mà sẽ tốn chua khi cho con cái họ chô phim bác cái họ chô rồi mà đặc bấy do tức đây là bỏ chân về cảnh à vậy để cho con mà chẳng nói lúc lúc bây giờ mới đánh thật lúc cho con chuyện phim mà nói à gì dân tiết nó sắp không ai dân tiết mà căn cặp tức đây không ai tiết mà bề lúc có chân bề cắn cứ thả mà gì túng hay là chân cái chuyện đó cái kia xem mà tuôn lên xem mà kia cái to tuôn từng pin nữa cái quay cho bắn thẹn tật mà lúc khơi nhất cái chú khơi nhất bắn là chồng phu miệt tộc phun tật đây bỏ cái thả cái túc đồng con lửa thô bùng nó cái mình ỏi bạc quá đấy mà chẳng ám cái mình ỏi giọt nứng chung vô thì họ
mũi chung buồn đôi chết chân cái nó sập trời này nâng mũi sập mũi tiết cái thứ bạn đi vật mũi quan của bốn học sắp bầm bay lục kết chia trà mà sẽ tôn thứ bạn đi vật bạp thoa sập chiếc đắp liên nhẹ lục kết chia trà đầm bay bầm ra mà nó cũng chia bọc quật à lấy khiêm do thì họ tì pì tiệt mình mạch mưa vơi nhanh chai để nhưng mưa cả dùn Hà Nội lục khơi cái dùn Hà Nội to xù mũi xong tập bạch cà rê tức đấy mà nó mũi xong tập bạch cà rê đi mịt lục khơi nhé còn ca bia tức đấy còn tăng tí bà rằng khơi nhé còn to xù chỉ bất côn trái có sắp bà bán trong trăm mười bòn bòn vui đa ha sắp buồn đi mình phú lục đần nữa bà rằng tranh nữ dùn là ha sắp buồn đi bị mình phú tí pi American tranh dùn là khai buồn chất sắp rằng và lục đăng đã và dương đăng đang học nghĩa hai tỷ pi chân bị càng tiệt cho mọi xuyên tiên khai pi chất bổ buồn tiệt ta du Hà Nội nó côn trái cái sắp bổ màn hay chip bị sách cho chất sắp bổ chất sắp buồn tiệt cho sau khai gì lục đăng sẽ lấy ca sầm lập một hai bổ màn đấy lục lập một ngày dạng tích nè thì bây giờ tôi làm rồi nhé hai bếp trong đấng thì vương cao nó trong lời khai xin việc đó mình chạy biên nhẹ bỏ prai là khai mà nhẹ thế mẹ nâng ôn nó mà nè nâng ông gặp phía bẩm bơm bơm xong prap nhom thà bom pi giá tọt Việt Nam sập chân nè chơi cá sầm lấp chân nè ní rừng bích lục bích chia non hì được chưa nãy vốn cái chấm nai chỉ vứt côn trai cái chân nè đập bay cá pia bồ nạ phía tận đây bọc kê thì vô khơi thà mũi xong tận mặt cà rê miết tận đấy mà nó mũi xong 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 tận mặt cà rê miết bị sai dương chẳng lẽ lục bớt sơn na chỉ cao lớn vun sập lập mai hai lục bớt chỉ cha non thì cùng cho lại phần này dương sắp đầm bay nhẹ xa bô ra phía tức đây dương ở côn trai dương mà lục tức đấy dương đằng hai tức đấy mai dương phải làm mấy lục bàn chìa bên đó lục phải làm mấy chìa tay tạ kêu bù liền tức đấy dương phải làm mấy miên thây cả lá phần bạc này à lấy những phần mấy đáy lục kêu đó lục bớt chỉ cha non thì à lấy những mấy phần mấy đáy cà pì ở cung vùng tiền đối với dân tử chậm nai ở vây vây tầng ốc làm bay pop hai bồ đề mạng thiết tất đầy dương mi tập phun cam bị chia dương hãy được chia con trai dương ngày cao bờ miên cung quân tất đầy dương ai co ca thôn thiên một nước bạn anh ấy sông sông bị chết và nắng trong sông ai thực hiện tập vật tì bày cha cái sông phiền nên miên tớ sầm rồng chạm sập hiệp bên chóc khăn ông bà đại nhâm mình che sốt cầm nát nhông co sầm sang dược vì sĩ đi cầm nát cún lục bông mà đái nịp quần đời lục kim mẹ cối nừng sốt đời bè mà ha sẽ chạm mà ní đào đông dột màu chạm xa chun luôn nên sẽ đập và chỉ cầm nát mà nẹ mười cầm nát bị nòng sụp phấu rướng cúc miên à kìa tái có nịp quần đời nẹ nịp quần tại mũi cho mùi khỉa và sẽ cầm thà luôn nên sẽ đập hai bị rồi đôi đặt nhóm đập tàu lư bị rò bình chết. Alo nên anh chị tìm một trái. Tòa tận này cứ chia. Rương cúc khmien a kia nòng dục ngon ngất này Campuchia. Chấm phúc mùi. Chia vết kêu bằng riền. Ngày tít đập rầm bay mina năm một phần rầm buồn rồi chật sấp về liềm màu mũi rơ xiêu vịt chu này bờ tây Campuchia ban praka. Tôm đẻ sân đại xiên nụ pi tầm nái rầm mộc rót này rìa chia nà chạ Campuchia. Đại sư phía chiết tăng phi, đại chìa ông ca đầm nang chăn tẹ này bởi chìa bộ rạch khmái tu tăng bởi tê. Bởi đồ miên ni bàn phơ aoi nẹ ni dung xâm đạch xìa nụ, miên phụ nẹ đật lập bàn bôn xạ phi xâm đạch. Nẹ đật lập bức ở lùi đại xa bà rà mây rồi bỏ vén. Lúc ta lúc dây đật lập chưa thả xâm đạch chìa nẹ miên bôn bà rà mây, thả xâm đạch chìa bởi xe a mê trây, nâng bởi chìa bộ rạch nâu sài chung cả. Đại mình dồn bị mà hạ cùng nó bị bắt rồi bỏ xâm đạch Âu. Mình cả thế tức chết dàng khăn trong cả tâm đẹp xâm đạch rồi đóng xe nụ đi. Thế bố, nếu rất cả xa xóm mình bốc rồi lùi, bố nếu rất cả cực rồi xuông, đại bàn đăng bị tùng vơ rồi bỏ xâm đạch xe nụ, đại bàn chui đào tập viết cổng. Hồi mọc bỏ tí tăng tốp nấu kháng cả tuần lê mê cống. Miền bánh nhà văn bộ ní sát cực mà hà vịt xe lai bộ cụ bông riêng nâng bộ rạch khám ai mùi phía thông bàn sạc bì bạc quân xe nụ ní hà ấy. Đại chế nhạc
บัญชีเอากองทัพเคมระภูมินดักจิงจูนสตราวุธเจนกอมินิกปีกำปองซาวมยกตัวเอาทัพเวียดกงได้เมียนตีตังตัวเนาเลือตึกใดขมายคือเกเมียนเจ็ดรุมเพิบเอ็ดอปมาโดยบานลือปีกาตุ่มแดะสมดัชซีฮนุนีจำนำเนี่ยเจ็ดดังขมายโยเคิงถาระบอบริจินิยุมในดำนอตระกูลตะสอบไอมและบานจองรึดประชีพรัดขมายรับสัตวัตนึงมันเอาประชีพรัดเมียนสิทธิ์สไรเพียมนุไอเหล่านี้กูแต่ดาวเปลแต่เราตายบรรจบทำนี่ฮะเนี่ยดาริเรคลังคือศาสตราจารย์และครูบงเรียนแต่เราสมดักนรดำเสียนุจับยกตัวดักคุกเราเปรย์ซอปีบัดเฟินอยู่บ้านประช่างนึงสมดักเอานึงระบอบริจินิยมแล้วปีนี้เนี่ยสบายเชียงเก๋คือศาสตราจารย์บงเรียนภาษาขมายหนึ่งศาสตราจารย์บงเรียนปีประวัติแต่วิจิตรเนื้อมัดชุ่มศึกษาเพราะศาสตราจารย์ตั้งปีภายในนี่ฉันตัวกรดหนักและกาบอสไลเป็นยลปีอัธนัยขนมเรื่องในอสอสลโดยเรื่องตุ้มติ๋วหรือเรื่องกาเกจดามคือเมียนปัญหาปะเปิลดอลกัตเนียมระบอสได้ไอข้างศาสตราจารย์ภายในประวัติแต่วิจิตรก็ระเมงเมียนกรดหนักน้องกาบงเรียนคือประวัติระบอสดัชได้จะโกนเจ้าระบอสตสอบแอมปีสัตวัตตีดับบวนหมอกได้เนายกนุบ่าวยืงเลิกโยประวัติปิดระบอสดัชแต่งลายนุมาบงเรียนซะฮะโดยจะให้เกตระโกนระบอสสมดัชนรดำเสียนุอีจังได้ไอเพเนงีข้างสันตะสกจีดเหม็นเมนเฟอร์กาดำใบบมราฤทธิ์ตีคือกิจกรรมแอปออบบำราประยายเรียชนิยมคือบำราแต่ตัวอังสมดัชนรดำเสียนุปนองลาหาไอกาบงเรียนบาฮีนบ่อสายกาปิดดอยบ้านตุ่มเละนกุลนวิบัติเตลสดัชอังนามุยศาสตราจารย์นุประกาศจีจับก้นได้เท้าปู่สมดัชนรดำเสียนุจับคล้วนหายบรรจุนแต่นกุปริซอร์โหดดอลบอบเรียจนิยมดูลหายไอกาเป็นยลหรือบอสไลปีปัญหาเรื่องขนมอสอเซลหนึ่งการบงเรียนพนักประวัติวิจิตรศาสตราจารย์ทั้งหลายเหมือนสิทธิ์สไรเพียปิ้งตีรองกาบอสไลเป็นยลเซบานตุลุมตุเลียหนึ่งบานฉบาเลือเราเติมตามกาเป็ดรายปีตำแหน่งสมดัชนรดำเซียนุบานดับประมวยทั้งไงคือทั้งไงที่ปีคายเมษาชนะมาปันประบุนร้อยเจ็ดสับตับยุนกอมินีดาปัววีอาชโมทาเวตกองนุหายได้ปูเวียบานสกเดย์อนุญาตปีสมดัชนรดอมเซียนุเอาบ่มูลฐานตัวเนาขังไกรจุบหนึ่งเมมดก็บานจับวิลุกโจลดอลรัตเทนีพรุ่งปิงเพลียมกราบการดังนำระวังโลกดำสนัยลนนลกองทัพเชียดยึงบานตุบตัวหนึ่งบังประหาตับยวนอย่างจราบมพดหายอายเรศาเนาสเตอร์พิบในรัตเทนีพรุ่งปิงบานเนากองวงยืนกบาลดังได้ทากองตับขมายยืนแต่นอเซซอลปีจุนันสำดักนรรมเซียนุเมียนขนองบัญชีปีเมินเนี่ยแต่กาปิดเมียนเหม็นดอลปนห้องมลหายรัฐาภิบาลวาโลลนนลตรวจเจอเรือที่หินมันแทนทีดดำไปตุกตัวหนึ่งขมังยวนกมินีนี่มวยพนายจีดโลลนนลบันเตะตรงสมจุมนุยตัวปีโลเซิงออกถังเราการไปเชียร์เขามาช่วยตุกตัวคือเมียนกองทัพกันใส่ซ้อหนึ่งกองทัพไมค์ฟอร์สย่างเตี้ยรัฐบาลขมายเมียนการเชื่อเรื่องนิติเฮียนแทนเตี้ยเติบเมียนการอนุญาตเอาเนี่ยรัฐกาเรากระทรวงเหนือนี้อาจจูบมร้ายขนมกองทัพจีดบานเป็นนู่เมียนครูบังเรียนหนึ่งศาสตราจารย์มวยจำนวนบันสมัจจ์จูบมร้ายกองทัพพ้องหนึ่งมวยจำนวนเตี้ยบรรจุตัวค้างอาธิกาสังเกตนโยบายจัตสาพองเป็นนุกัมพูชีทัดนกนองสุพีบกรสนาบมพอดประปูยุนกมินีบันวีกองตอบเยืองเป็นฉบโฉซอมลหายประเทศหมายเต้าประกาศเพียบอาซอนกรุ๊ปขาดคันถึงออกตามกรงนิมุยนิมุยประชีพบรัดหนึ่งเนรัตกาเต้าเพื่อจีกองสวายตรานกุมองโดดำใบยิมระบาดกาเพียที่กรงยำนายบุครูบังเรียนศาสตราจารย์หนึ่งโกนเซนาวมัตชุมศึกษาจับปีธนาทีปีดอลธนาทีบรรจับเต้าเพื่อกองสวายตรานก็มองโดดำไปเยี่ยมสลาเนาเปลยุบยุบได้หายเนาเปลยุบตีกรองจังมูลเต้าบัจราจอครุบเพลาจังอ๋อเนาเปลยุบครุบตีกันหลายขนมตีกรองสังัดจรงงมยูยูเยื่อมันเคยรถยนต์ดมรูดเปเอ็ม
บางบ่อดำใบละบาดตามเพลิงมาดองมาดองเคยสพีบสกัดแบบนี้มันเพื่อเอายืงปลื้อชังนองคลาดได้หายหนึ่งนึกคิดปีอนาคตในประเทศจีนตัวไงมุกติดพอสันติสุขในประเทศจีนมีการตันตังมาเต็งมาดองมาเต็งมาดองโดยปู่ยุนก็ไม่นี่มาเวียยืงตรังตรังสาธิกในประเทศยืงบันเทาจดดนดาบจีลุมดับทางภายในนโยบายสมัยเสียนุบันตะปึงเช่นก็ไม่นี่เอาช่วยไปอังดำใบดำดำอำนาจยกพี่อดัมเสนในลนนลหนึ่งตรงสิริมาตะเวงสำหรับนโรดัมเสียนุบานประกาศตามวิทยุเปกังอำเภอวินิวประเจี๊ยบรัฐขมายตู้เตียงประเทศไอรัฐโจลไพรมากีรวบรวมจมุยขมายกระห้องดำใบเวกัมติกปุษาธิรณารัฐระวโลลนนลสำหรับเสียนุบานกุมเรียมประเจี๊ยบรัฐขมายตีถาเนี่ยได้เป็นพร้อมโจลหนึ่งหินประช่างหนึ่งระนาเซระบาพระองค์คือปุกขมายกระหอมตอนที่ได้ระนาเซระบาพระองค์เนี่ยตัวใบกุนเชยนักน้องรึงก็เหม็นอ้อยเน่ารัวได้เยื่อในจำสมได้ระบาสมได้นี่จะเรียงระหดหายเยื่อก็เมียนจุ่มเนื้อถ่าบัดไงน่ะปุกขมายกระหอมเนี่ยสังเกตเมนุชีวิตในประเจี๊ยบรัดขมายหมกเจี๊ยบและจ่อตอนน้องเพียบอนาจอาธรรมเมนขานมาโยงตัวตามจะรัดระบาสันดานนรดามเซียนุแต่ตรองทรับบานทเวรุ่ยหมอกหายคือสันดานอาจเถื่อบานหนึ่งเมียนและคณะสาหาวแถมทีตอุทิหอโดยขนองกาเพียบาทคณะปะปเจียเทปไตยคือหนดไงติดับบุญแม่กระร้ามาเปิ้นประบุญรอยหาซับสันดานบานเป็นเจียเอาเกยโยกระบายตัวเบาสำหรับโลกอิวกะแต่เจียประเทศรัสเซียหนึ่งเจียเลขาธิกาคณะปะปเจียเทปไตยเปิดได้สำได้นรดมเสียนุจับขมายสเรย์มีนเปรียบอินเจ้าบุรีสาวงอยมัทุราละได้จินเนสมะเจ็ดมาช่วยเทเอาสำได้นรดมเสียนุยอลปีละใบโคจระบายยวนกอมินิสำได้บรรยกปุเกตบบังได้ขมีนจุ่มนมจุ่มเรียตกซะหนึ่งท่านต้องทอดจะรูปพิบประหาเจสไดหายยกมาเบ่งจังตามโรงพิบยวนตูจังประเทศดำใบบางหายหนึ่งบ่มไพ่ประเจี๊ยบโบราณขมายแถมตีนนี่จะเรื่องมุ้ยดาราเกราะดอลโบราณขมายหนึ่งประเทศกัมพูชีครั้งหน้าพวกการประกาศตามวิชุระบอบสมดายปีจันกระหอมเมียนประสิทธิพิมนะยื่นบันดังหายถ้ากาลครองสมัยสมดายการอำนาจสมดายบานเฟินอยู่บายประเจี๊ยบพิทอดตัวเลือประเจี๊ยบโบราณขมายบานโจกจำบ่มพดนอสโลกไซจงกาปรัตขมายประหารเชียงเก้าสับเพรอยสระลังหนึ่งเชื้อเลือสมได้เชียนุธาเชียนแนเมียนบนบารเมย์หายลูกตาลูกเย่บันตุกสมได้เอาเจียเปรศอาเมตรัยเตียดพองมลาหายเปลดาปรัตขมายต่างหลายนู่บันลื้อสิกเดมปิวนิวรบสมได้เอาก็นำขณีรถโจลเปรย์ตัวสมะเทือจีกองตัวระนาเซจะมุ่ยปลูกขมายกระห้องแต่ปีปะคือขมายกระห้องรณอบเจนก็ไม่นี่หนึ่งขมายกระห้องรณอบยุนก็ไม่นี่ยังสดายนะเพราะประเจี๊ยบประหลัดขมายยืงเหมือนพร้อมโยกเรื่องปิดดาสำดักรณอบเสียนุตัวช่วยยุนและเชี่ยวสตรูหรือว่าจีไอหายพระองค์ตัวโจโจหนึ่งปลูกก็ไม่นี่เจนมายางเตี้ยเจนก็ไม่นี่นี่ก็เชี่ยวจะไหวหรือว่าปลูกขมายกระห้องและรับเชี่ยวสตรูหรือว่าสำดักรณอบเสียนุปีดาวมาได้การได้ประชีพประหลัดขมายืงมันพร้อมย้อนปีพฤติการเจ็ดสไนในประเทศจีนนี่ฮะวิจิกตามุยฮะโดจะช่วยขมังตัวเองอารมณ์เนียงไม่นัสดับจะที่กรบกระวังยำสองแสลอำนาจเสพเอานี้แต่เป็นเส้นบางจำใช้กล้าวหนึ่งเลิกโยมอ่านต่อสำหรับใครนี้สมอคุณหนึ่งจุ่มเรียบเรียบอมโอนรวมจีดจิตีกรบกระวังพิสปดามุนกำบานอ่านกำรองตัวสนะหนึ่งนโยบายระบอบบันเด็ดไกมเลยมอดอลภายในพิษจราจรหนึ่งปะเดวอดอาหรับบรรดาโมปีปจิปรอดลดตรองหรือโมปีเมดักนอมปนัยกาสำหรับทั้งไงนี่เกี่ยมโซมันต่ออ่านภายในประเทศตะปไตยตีขนมปะได้เมียนสิกได้บริยายดูต่อเติมขนมสังคุมประเทศตะปไตยคณะปะนิมวยนิมวยตะรีบจอมหนึ่งอ่านวอดประเทศปฏิบัติขนมปะเจจำบัดต่อคณะปะได้เมียนกูกาประเทศปฏิบัติเมียนรูปเรียงแบบนะที่มวย
คณะปะเตรมีนตุลยะเพียบอำนาจในยนต์การสำคัญสำคัญนองกาทเวศกได้สำหรับเจ็ดปีคณะปะเตรทเวปรติภูกรรมอำนาจทเวศกได้สำหรับเจ็ดดอลกรุบกำรัดจีปิเซมันอ้อยประเทียนอนุประเทียนหรือกรมนามวยเมียนอำนาจประมูลประดมใบคณะปะเตรดักนอมจิกรมดอยเปรียบเทียบบานจิกรมบาลตัดอาชีพได้เตรบังวักประเทียนกรมสายประยุทธ์สายบำราประยุทธ์สายกระดาลสายกาเปียหนึ่งแนะจำตีเมียนตัวนิตีเรียงเรียงขลุ่นดอยเล่งมันจอนตัวนิตีขเนี้ยเลี้ยงสามกี่คเนี้ยเลี้ยงจังหวะคเนี้ยบ้วนไปกับเพียบสำคัญสำคัญด้วยจิตประเทียนอนุประเทียนไปกับเพียบนโยรัฐมนตรีไปกับเพียบตำแหน่งเรียละเตรียมการประกวดประเจมเต้ขนมปะดาวเสรียุทธิทอดำใบถวยการชื่อเรื่อไปกับเพียบละอ้อขนมจำเนาเมนูละอ้ออังบอชนาชื่อเรื่อธนาดักน้อมเตรแต่ยังห้อยนะสมาชิกสกรรมพรำคณะปะตรมีนกูลกาตำลาเพียบจำนูลจำนายกันในยเพียบจำพวกสมาชิกนั่งแนวความตรบักจำหอนั่งมีนกาจูรวมปิ้งลิงปีกรมจำหอสกรรมยนต์นั่งสมาชิกคณะปะประมุ่ยละขันติกะกูลนโยบายหนึ่งฉบับนี้นี่ระบอกคณะปะเต้าอนุมัติดาวสมาชิกหนึ่งสมาชิกจูร่วมบัญชีสำเร็จดาวเสรีปิ้งลิงหนึ่งตามใบประชีตปฏิขนงมหาสันนิบาตคณะปะธนาดึกนอมปะเปิลมหาสันนิบาตมีสำเร็จแต่มวยสำเร็จดูสมาชิกดัตติเตียดได้ปรำปีคณะปะเต้าปราบปรามูลนิธิได้สมาชิกบังวิเพียกเตียนประกอบโดยตำลาเพียบบางจุมหอกันในยเพียบหนึ่งสรอบตามฉบับทวิกาปะประมบีคณะปะเตรมีนหนึ่งอนุวัตกูลนโยบายอภิบาลกิจละอ๋อหนึ่งกูลนโยบายทุบสกัดตุ่มนอพอลประโยชน์หนึ่งสัญญาในยุ่มประมบุญคณะปะเตรทเววิมัจจิกาทวิกาทนเทียนหนึ่งสิกรีสำหรับเจ็ดดอลธนากรอมหนึ่งดอลสวายพีปิ้งลิงดอลกรมการเงินธนากรอมบับคณะปะเตรบัญชูยุวิจุนตามสมามาตยุวิจุนนงยนกาดักนอมคณะปะกรุบกำรัดหนึ่งเมียนเจรณาหรือสาขายุวิจุนได้เมียนสวายพีโครงการชื่อเรื่องสมาสเพียบได้เป๊กเพียบตามกูตาหนึ่งจูรวมดักน้อมคณะปะดับมุ่ยคณะปะเตรบัญชูสตรีตามสมามาสตรีขนงยุนกาดักน้อมครุบกำรัดหนึ่งเมียนจารณาหรือบันดาลสตรีได้เมียนสวายเพียบนองกาทเวศกได้สำหรับเจ็ดนำใบบ่มระพอลประโยชน์สตรีขนมกนาปะก็ดูเชื่อขนมสังกุมตูเติบได้ดับปีกนาปะเตรมียนยนกาปิกรุยบอลตุลมตุลีหนึ่งบางชมหอออยบานชราอนขนมกาชูรวมระบบกรมชมหอสมาชิกสกรรมหนึ่งสมาชิกกอมโตรสรบรวมกนาปะเตรตาจิสมาชิกทปไตมันแมนประเทียนหรือมีปะทปไตเตะเต๋อคณะปะนโยบายในกัมพูชาเมียนจำนวนต่างอ่อนนี่เต๋อเฮ้ยบ้านอนุวัตจำนวนขังเลือนี่เมียนประสิทธิเพียบเต๋อดำนาสไลนโยบายได้เมียนประสิทธิเพียบหนึ่งเมียนนิรันตระเพียบสมตุสมตุวีเพียเมเรียนได้เจียบัดปีสาวชนำมาป้อนปมบุญรอยเก่าสบายมาป้อนปมบุญรอยเก่าสับปรำใบปีปอนใบนั่งจองกร้อยปีปอนดับบุญในใกล้พร้อมเพรียงนโยบายถัดตาเมียนจำนวนสาวนั่งเอาไว้คลาดกูเรียนดังออกเนี่ยมุ้ยรบบ่อกลมเฮิงเจงปีกาศักดิ์สาสราวชิริวนั่งวิเพี้ยเลือกบัดปีสาวดังนุกนั่งยกมาถวยกาศักดิ์สาปีกรุ๊กโยบอลตุลุ่มตุลีปีบังเกิดตื้อดาว
nâng cúl bòm nóng chạy lạ lưu chùm rứh nia nia nây kích bòm priêng nây dô bài. Bây, bằng cách là tập hóa, rùm bưng túc rì dạ phêl vệ đã chênh bì kích bòm priêng nây dô bài đã sẵn khâm tha nâng cách miền. Buôn, thưa ca chứa rứh, nha xâm rọp xâm rúa, rưu à nhà gần đá để ai dùl bòm bì phía kì gần nạp bạ. Pram, ជ្រើសរើសអ្នកកត់ត្រាអ្នកធ្វើរបាយការណ៍និងអ្នកចងក្រងឯកសារសម្រាប់បោះពុម្ពចែកជូនពលរដ្ឋនិងតម្កល់ទុកជាឯកសារស្រាវជ្រាវ6កំណត់ទីកន្លែងជាក់លាក់និងពេលវេលាប្រកាសរយៈពេលនិងផែនការដោះស្រាយ7ជ្រើសរើសអ្នកអង្កេតការណ៍ជាតិនិងអន្តរជាតិ ឲ្យបានត្រឹមត្រូវនឹងអាចធ្វើកំណត់ត្រាបានពិតប្រាកដ8ផ្ដល់ឱកាសឲ្យអ្នកសារព័ត៌មានបានចូលយកព័ត៌មានបានគ្រប់ពេលនិងគ្រប់ជ្រុងជ្រោយ9ធ្វើការផ្សាយបន្តផ្ទាល់គ្រប់បណ្ដាញសារព័ត៌មាននិងមហាជនចូលរួមតាមដានរួមទាំងមន្ត្រីរាជការនិងកងកម្លាំង10ផ្ដល់ឱកាសដល់ពលរដ្ឋជាសាក្សី នឹងចូលរួមតាមដានពេញលេងទាំងអស់គ្នា11បានកិច្ចព្រមព្រៀងហើយត្រូវបកស្រាយលម្អិតនៅកិច្ចព្រមព្រៀងនិងផ្សព្វផ្សាយឲ្យបានទូលំទូលាយឲ្យពលរដ្ឋយល់ដើម្បីផ្ទៀងផ្ទាត់មើលពេលណាដែលមានភាគីណាមួយរំលោភ12រៀបចំផែនការជាក់លាក់និងបង្កើតគោលការណ៍ណែនាំក្នុងការអនុវត្តកិច្ចព្រមព្រៀង13 រៀបចំប្រព័ន្ធតាមដានជាក់លាក់ក្នុងការតាមដាននិងវិធានតម្លៃអនុវត្តកិច្ចព្រមព្រៀង14 បង្កើតក្រុមដែលមានការទទួលស្គាល់ក្នុងការវិធានតម្លៃប្រចាំខែត្រីមាសនិងឆ្នាំក្នុងការអនុវត្តកិច្ចព្រមព្រៀងនយោបាយនោះអ្នកនយោបាយកន្លងមកធ្វើឡើងតាមការយល់ឃើញនិងភាពចំណេញពីកិច្ចព្រមព្រៀងនយោបាយពួកគាត់មិនដែល ពីប្រសិទ្ធភាពនិរន្តរភាពនិងផលប្រយោជន៍រួមពីកិច្ចព្រមព្រៀងនយោបាយឡើយយោបល់នេះមិនមែនអ្នកនយោបាយមិនចេះទេតែត្រូវពន្យល់បន្ថែមដល់មហាជនបាទខ្ញុំសូមផ្អាកត្រឹមប៉ុណ្ណេះខ្ញុំនឹងបន្តនៅសប្តាហ៍ក្រោយតទៅនេះខ្ញុំសូមជូនជាគតិបណ្ឌិតរបស់បណ្ឌិតកែមលីនៅចំណុចទី4ថាសុវត្ថិភាព ពោះបំផុតនឹងអាចការពារយើងបានជានិរន្តរ៍គឺបេះដូងពលរដ្ឋវិកខ្ញុំជាថងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋធានីសូតាសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពរាប់អាននិងស្រឡាញ់ដ៏ស្មោះសូមអរគុណនិងសូមជម្រាបលាពិសេសខ្ញុំសូមឧទ្ទិសជូនដល់បងប្អូនរួមជាតិខ្មែរទាំងអស់ឲ្យបានរួចរស់ ពីរបបបេរិឆាំក្នុងពេលឆាប់ៗខាងមុខនេះ